गुड मॉर्निंग स्टूडेंट्स इवाल मनम नेक्स्ट टॉपिक चेप्पुकोबोतुन्नाम इंतकुमुंदु क्लास लो रेंडु चिवरल वद्द बिगिंचिन कड्डी लोपाल अनुदैर्य कंपनाल गुरिंचि मनम मात्लाडुकोवडं जरिगिंदि इवाल्टि क्लास लो निन्न नेनु पीडीएफ कूडा पेट्टडं जरिगिंदि रेंडु चिवरल वद्द स्वेच्छगा उन्न कड्डीलो अनुदैर्य कंपनाल असलु रेंडु चिवरल स्वेच्छगा उन्न कड्डी अंटे ఏ విధంగా ఉంటుంది సాధారణంగా మనకు ఏదైనా కడ్డీ తీసుకున్నట్లయితే ఇనుప కడ్డీ తీసుకుంటే రెండు చివరల స్వేచ్ఛగా విచ్చి పెట్టామంటే రెండు చివరల బిగించలేదు మనము ఈ కడ్డీ అనేది రెండు చివరల స్వేచ్ఛగా ఉంది ఓకేనా స్వేచ్ఛగా ఉన్నప్పుడు సీమాంత నియమాలు ఏమవుతాయి సీమాంత నియమాలు सीमांत नियम स्वेच्छगाड्डी मार्क रेट की अंत एक्स दिशा मार्क रेट की मारप रेट सुना स्वेच्छगा ओके अंतर्गत शक्ति इलांट मारपूर ओके सोवे कड्डी बिग्चे बिग्चर एम सीमांत नियम वैक्ल टू सुना एला स्थाभ्रंशम उपड़े कड्डी बिगिस्मो अगर स्थाभ्रंशम ओके वैक्ल सुना सीमांत नियम अच्छे इक मन को सीमांत नियम दीन ओक साधारण परिष्कार साधारण परिष्कार अनुदैर्य तरंगाल साधारण परिष्कार मन चूस्ना वै इज इक्वल टू ए वन साइन ओमेगा टी माइनस के एक्स ए टू साइन ओमेगा टी प्लस के एक्स बी वन कॉस ओमेगा टी माइनस के एक्स बी टू कॉस ओमेगा टी प्लस के एक्स ऑलरेडी जरिगिंदि अयिते ई पै समीकरणानि मनम एं चेस्तां एक्स तो पाक्षिक अवकलन दो वै बै डो एक्स मोदटी मोदटी सीमांत नियम डो वै बै डो एक्स इक्वल टू सुन्ना एक्स इक्वल टू सुन्ना वद्द प्रतिक्षेपिंचडानिकि इक्कड सीमांत नियमालु रेंडु सीमांत नियमालु ई साधारण समीकरण परिष्कारं लोपल मनं प्रतिक्षेपिस्तां फस्ट दीनि एं चेयालि सम अवकलन चेयालि एक्स दृष्ट्या चेस्ते ई विधंगा माइनस के वन कास ओमेगा टी माइनस के एंदुकंटे सैन सैन సైన్ యొక్క అవకలనం cos కాబట్టి అట్లా రెండు cos పదాలు రెండు sin పదాలుగా మారిపోతది మారిన తర్వాత దీని ఏం చేయాలి ∂x వచ్చిన తర్వాత మొదటి సీమాంత నియమం ∂x 0 ప్రతిక్షేపించాలి ప్రతిక్షేపించి 0 అవుతుంది x దగ్గర 0 సో kx బదులు ఒమేగా t ఉంటుంది kx 0 అవుతుంది సో ఈ క్లాస్ మనం చేసుకుంటూ పోతే సాల్వ్ చేస్తే cos ఒమేగా t కామ k cos ఒమేగా t k sin ఒమేగా t కామ తీస్తే a1 a2 - a1 b1 - b2 మిగులుతాయి a into b is equal to 0 aithe a anna 0 kavali b anna 0 kavali ikkada cos omega t sin omega t 0 aithe elanti taranga undadu kabatti a2 minus a1 b1 minus b2 rendu kuda 0 avutayi a2 - a1 0 aithe a1 is equal to a2 avutundi b1 minus b2 0 aithe b1 is equal to b2 avutundi ee vivaranam malli samikaranam 2 lo pratikshepistam manu okay ante sadharana ee samikaranam 3 lo pratikshepistam samikaranam 3 lo a1 equal to a2, b1 is equal to b2 प्रतिक्षेपिस्ते मल्ली a1 कामन दिस्तां, b1 कामन दिस्ते इविदंग वस्ताई sin a minus b सूत्रम अप्लाई चेस्तुन्नाम इक्कड sin a plus b सूत्रम cos a minus b, cos a plus b सूत्रम अप्लाई चेसी साल्व चेस्ते एट्लास्ट y विलुव एंत वस्तुंदी 2a1 sin omega t cos kx plus 2b1 cos omega t cos kx इक्कड नुंचि cos kx विलुव प्रति कामन दिस्ते एंत वस्तुंदी ओके एट्लास्ट y is equal to a sin omega t plus b cos omega t cos kx వస్తుంది ఇక్కడ 2a1 2b1 అంటే క్యాపిటల్ a క్యాపిటల్ b అనుకుంటాం ఓకే ఇప్పుడు ఈ వచ్చిన విలువని మళ్ళీ పాక్షిక అవకలనం చేస్తాం x దృష్ట్యా చేస్తే a sin omega t b cos omega t k sin kx వస్తుంది అయితే ఇప్పుడు రెండవ సీమాంత నియమం ఏంది ∂y/∂x 0 x l వద్ద కాబట్టి x బదులు ఇక్కడ k x బదులు kl వస్తుంది x l అయితే మిగతా ఇక్కడ డో బై బై డో ఎక్స్ ఏమవుతుంది 0 అవుతుంది సో అట్లా ఇప్పుడు a ఇంటూ b ఈజ్ ఈక్వల్ టు 0 అయితే a 0 అన్న కావాలి b 0 కావాలి అయితే sin ఒమేగా t cos ఒమేగా 0 కావాలి అయితే ఇక్కడ sin kl 0 కావాలి సో sin kl ఈజ్ ఈక్వల్ టు 0 అయినప్పుడు
KL is equal to n pi అవుతుంది sin theta is equal to 0 అన్నప్పుడు theta విలువ ఎంత కావాలి n pi అవుతది ఓకే సో n విలువ 1 2 3 సో అట్లా KN is equal KL is equal to n pi ఇక్కడ KL is equal to n pi వచ్చింది మనకి అయితే ఇక్కడ n అనేది తీసుకున్నా మనం ఇక్కడ n విలువ ఉన్నది కాబట్టి KN అని తీసుకున్నాం KN is equal to n pi by L వచ్చింది కానీ K అంటే ఏంటి దశా స్థిరాంకం ప్రొపగేషన్ కాన్స్టెంట్ అంట 2π by lambda, this is 2π by lambda is kiranga. This means, mu to the multiply divide is 2π nu and lambda is omega. Lambda nu and lambda is velocity, vegam. Vegam is equal to mu lambda. Pauna punyam into taranga dhyam. Okay? So, omega by the osur. K will go omega by the. Kavati, K ni em raas koch, omega by the, B em raas koch. Omega by the is equal to 2 ఎంత వచ్చింది మనకి కే అంటే ఎన్ పై వచ్చింది ఎన్ పై బై ఎల్ వచ్చింది కే అంటే సో ఎన్ పై బై ఎల్ అని రాస్తాం వీ అవతల పంపిస్తే ఒమేగా ఇస్ ఈక్వల్ టు ఎన్ పై బై ఎల్ ఇంటూ వీ అయితే ఒమేగా అంటే టూ పై న్యూ కాబట్టి టూ పై న్యూ ఇస్ ఈక్వల్ టు ఎన్ పై బై ఎల్ ఇంటూ వీ అయితే ఓకే ఇక్కడ పై పై క్యాన్సల్ అవుతుంది సో ఎట్లాస్ మనకు న్యూ ఇస్ ఈక్వల్ టు ఏమొస్తుంది అంటే n pi by 2l into b okay and b అంటే వేగం అందైన తరంగాల వేగం ఎంత అండర్ రూట్ y by rho తెలుసు మనకి కాబట్టి mu n విలువ ఏమవుతుంది అంటే n pi by 2l అండర్ రూట్ y by rho అవుతుంది అట్లా mu 1 mu 2 mu 3 విలువలు వస్తాయి అట్లా కంపన పరిమితులు అనేది రావడం జరుగుతుంది ఓకే ఈ సందర్భంలో కంపన పరిమితులు ఏ విధంగా ఉంటాయి రెండు చివరాల స్వేచ్ఛగా ఉంది కాబట్టి రెండు చివరల ఈ విధంగా కంపనాలనే ఏర్పడతాయి రెండు చివరల ఇంతకుముందు రెండు చివరల బిగించి ఉంది కాబట్టి కంపనాలనేవి కంపన రీతులు అనేవి రెండు చివరల బిగించి ఉంది కాబట్టి ఇంతకుముందు కంపన రీతులు ఇట్లా ఉండే ఓకే ఇక్కడ రెండు చివరల బిగించాం కాబట్టి అక్కడ స్థానభ్రంశం లేదు మధ్యలో ఉండే ఇక్కడ రెండు చివరల బిగించలేదు కాబట్టి స్థానభ్రంశం ఉంది ఓకేనా అట్లా కంపన రీతులు అనేవి ఈ సందర్భంలో ఈ విధంగా ఏర్పడతాయి ఓకే సో ఇట్లా మనకు కడ్డీ అనేది స్వేచ్ఛగా రెండు చివరల స్వేచ్ఛగా ఉంటే ఈ విధంగా కంపన పరిమితులు ఏర్పడతాయి న్యూ ఎన్ విలువ ఇక్కడ మనం ఆల్రెడీ వచ్చింది న్యూ ఎన్ ఇస్ ఈక్వల్ టు ఎన్ బై టూ ఎల్ అండర్ పై బై రో ఓకే సో ఈ విధంగా మనం దీన్ని అర్థం చేసుకుంటాం నెక్స్ట్ మనకు అదే మాదిరిగా నెక్స్ట్ ఇంకో సందర్భం ఉంది మధ్య బిందువు వద్ద బిగించిన కడ్డీలో అన్ని సందర్భాలు చెప్పడం జరుగుతుంది ఇక్కడ అయిపోతుంది ఇక్కడ దీంతో మనకు ఫస్ట్ యూనిట్ ఉచ్చుమిచ్చు కంప్లీట్ అవుతుంది ఓకే మధ్య బిందువు వద్ద బిగించిన కడ్డీ లోపల అనుదైర్య తరంగం కంపనాలు మధ్య బిందువు అంటే ఒక ఏదైనా ఒక మనం కడ్డీ తీసుకున్నట్లయితే కడ్డీ తీసుకుంటే దాని మధ్యలో బిగించడం ఇక్కడ మధ్యలో బిగించినప్పుడు ఎక్స్ ఇస్ ఈక్వల్ టు ఎల్ బై టూ అవుతుంది ఎల్ బై టూ వద్ద ఎక్కడైతే బిగిస్తామో అక్కడ వై విలువ సున్నా అవుతుంది అని చెప్తున్నాం కదా సో అదే సీమాంతరం ఇక్కడ ఎక్స్ ఇది కోడ్ ఎల్ బై పైన వై సున్నా అవుతుంది ఇంకో ఎక్స్ ఇది కోడ్ సున్నా వద్ద స్వేచ్ఛగా పెడతాం ఎక్స్ ఇది కోడ్ ఎల్ వద్ద ఎక్స్ ఇది కోడ్ సున్నా వద్ద ఈ రెండు చివరల కడ్డీ రెండు చివరల స్వేచ్ఛగా ఉంటుంది మధ్యలో బిగించడం జరుగుతుంది అప్పుడు కంపనాలు ఎట్లా ఏర్పడతాయి ఓకేనా అదే ఇక్కడ ఈ సందర్భంలో మనం చూస్తాం ఎక్స్ ఇది కోడ్ సున్నా వద్ద డోవర్ పెట్టడం ఎక్స్ ఇది కోడ్ సున్నా అదొక సీమాంత నియమం ఎక్స్ ఇది కోడ్ ఎల్ బై టూ అయినా వయసు పడుతున్న అదొక సీమాంత నియమం ఈ రెండు సీమాంత నియమాలను మళ్ళీ సాధారణ పరిష్కారం లోపల మనం ప్రతిక్షేపిస్తాం మొదటి సీమాంత నియమం ప్రతిక్షేపిస్తే డో వై బై డో ఎక్స్ ఇది కోల్ టు సున్నా ఎక్స్ ఇది కోల్ టు సున్నా వద్ద డో వై బై డో ఎక్స్ కాబట్టి దీన్ని అవకలనం చేస్తాం చేసిన తర్వాత వచ్చిన విలువలో సున్నా ప్రతిక్షేపిస్తాం ఎక్స్ కే ఎక్స్ బదులు సున్నా అవుతుంది అట్లా ఏ వన్ ఏ టూ బి వన్ బి టూ కామన్ వస్తాయి ఏ వన్ ఇస్ ఈక్వల్ టు ఏ టూ అవుతుంది బి వన్ ఈక్వల్ టు బి టూ అవుతుంది మళ్ళీ దీన్ని సమీకరణం మూడులో ప్రతిక్షేపిస్తాం మూడులో ప్రతిక్షేపిస్తే ఈ విధంగా మనకు ఏ వన్ ఎయిట్ బి వన్ కామన్ వస్తాయి మళ్ళీ సేమ్ సైన్ ఏ మైనస్ బి సైన్ ఏ ప్లస్ బి కాస్ ఏ మైనస్ బి కాస్ ఏ ప్లస్ బి సూత్రాలు ప్రతిక్షేపిస్తాం ప్రతిక్షేపించి సాల్వ్ చేస్తే ఏ వన్ టూ సైన్ ఒమేగా టి కాస్ కేక్స్ బి వన్ టూ కాస్ ఒమేగా టి కాస్ కేక్స్ వస్తుంది మళ్ళీ కాస్ కేక్స్ కామన్ తీస్తాం టూ ఏ వన్ సైన్ ఒమేగా టి టూ బి వన్ కాస్ ఒమేగా టి వస్తుంది అయితే దీంట్లో మనకు కేఎక్స్ ఈ విధంగా వచ్చిన తర్వాత ఇది మనకు సమీకరణం వచ్చింది ఇక్కడ టూ ఏ వన్ టూ బి వన్ అంటే ఏ క్యాపిటల్ ఏ క్యాపిటల్ బి అంటున్నాం ఇప్పుడు రెండో సీమాంత నియమం ఏంది ఎక్స్ ఈజ్ ఈక్వల్ టు
मन को रो सीमा एक्स इजल टू एल बै टू वै सुबी वै अने सुना एक्स इजल टू एल बै टू प्रतिष्ठा सो कास् केएल बै टू इजल टू सुना केएल बै टू इजल टू इक कास् केएल बै टू सुना एपड़े के थीटा विलव टू एन माइनस वन पाई बै टू अब अच्छी टू एन माइनस वन पाई बै एल वस्तु ओमेगा इंतम चुनाव ओम के अंटे ओमेगा बै बी बी उतर की पंपचा सो टू पै इन माला ओमेगा अंटे टू पै न्यू काबटे पै पै मन पै पै कैंसल न्यू एन इजल टू एन माइनस वन बै टू एन न्यू वस्तु सो अट्ला न्यू एन इजल टू एन माइनस वन बै टू एन अंडर बै बै रो वस्तु इकड मध्य बिग्चना का बट्टी मध्य स्थानभ्रंशम उवरला मन को स्थानभ्रंशम एर्पड़ती कंपन रीतल उदी रो इंको सदर्भ लास्ट सदर्भमेंटे चवर विग्नि रेडो चवर स्वेच्छगा उच्च चवर वी अन्नी सदर्भाले ओके चवर विग्नि इंको चवर वीचे इकड़ा चवर वन को बिग्ना कड्डी ओके इंको चवर स्वेच्छगा विचिपे अलांट मन को सीमा तरीके एक्स सुना वैक्ल सुना दर बिग्चा इंको दर स्वेच्छा विचिपे कंपना एटाई कंपना एरपड़ता है वैक्ल सुना इंको चवर डो पै डो एक्स सुना अभी रूम सीमा मोदी सीमा मल्ल परकर मूड इक प्रतिष्ठिस्ट मल्ल सा ओके आधा मन साल्वे एट लास्ट मन को मल्ल इकड़ बी वन विलव माइनस बी टू ए वन विलव माइनस एट वस्तु दाने प्रतिष्ठिस्ट एट लास्ट वै विलव मल्ल ए कास ओमेगा टी बी साइन ओमेगा टी साइन के एक्स वस्तु मल्ल दी पाक्षिक अवकलन वै दृष्ट्या चीन तरह कास के एक्स वस्तु इकड़ इप्ड रो सीमा प्रतिष्ठिस्ट अदी डो बै बै डो एक्स इजल सुना एक्स इजल टू एल वाबी एक्स इजल टू एल प्रतिष्ठिस्ट सो कास केएल इजल सुना केएन इजल टू एन माइनस वन एन पाई पाई बै टू दो के एन विलव वस्तु अट्ला न्यू एन विलव टू एन माइनस वन फोर एल बै इला मन को इक कंपना एरपड़ता है इंत चूपेना चवर बिग्चा का बट्टी इंको चवर कंपन स्थानभ्रंशम एरपड़ी इला मन कंपना जरूरत ओके दीन तो इंचुमचु मोदी चाप्टर अटे मोदी यूनिट अटे ओके सो इदंत पीडीएफ पंपस्ता नैन नोट्स राशि ना दी संबंधी नोट्स राशि ईवनिंग फोर वरक पंप रेप एग्जाम उ रूम सदर्भ रेवर बिग्च कड्डी अनधर्य कंपना तरवा रेवर स्वेच्छा विचिपे कड्डी अनधर्यतर एग्जाम रेपन जरूरत रेप खचित पद पदकोर को एग्जाम दी संबंधी नोट्स पीडीएफ पड़ता मोतम अन्नी सदर्भ राशि पंपे ओके थैंक यू।